నకిలీ ఔషధాలపై కేంద్రం సీరియస్ అయింది. 18 సంస్థల మూసివేతకు ఆదేశాలిచ్చింది. నకిలీ ఔషధాల విషయంలో కఠినంగా ఉన్నామని కేంద్ర వైద్య శాఖ మంత్రి మన్సుఖ్ మాండవియా చెప్పారు. భారత్లో తయారైన కలుషిత దగ్గుమందు కారణంగా పలువురు ప్రాణాలు కోల్పోయారన్న నివేదికలతో 71 సంస్థలకు నోటీసులు జారీ చేశామన్నారు. కామెరూన్లో చిన్నారుల మరణానికి దగ్గుమందే కారణమని, అది భారత్లో తయారైన ఔషధమనే అనుమానాలు వ్యక్తమవుతున్నాయి. ఈ క్రమంలోనే కేంద్ర వైద్య శాఖ మంత్రి మన్సుఖ్ మాండవియా కీలక వ్యాఖ్యలు చేశారు. నకిలీ మందుల్ని సహించేదే లేదని తేల్చి చెప్పారు. భారత్ ప్రపంచానికే ఫార్మసీ లాంటిదని, నాణ్యత విషయంలో రాజీ పడే ప్రసక్తే లేదన్నారు. భారత ఔషధాలపై అనుమానాలు లేవనెత్తినప్పుడల్లా వాస్తవాలను కూడా పరిశీలించాలన్నారు మన్సుఖ్ మాండవియా. గాంబియాలో 49 మంది పిల్లలు చనిపోయారని నివేదికలొచ్చాయని, ఇందులో వాస్తవాలు చెప్పాలంటూ WHOకు లేఖ రాశామన్నారు. అటువైపు నుంచి సమాధానం రాలేదని ఆయన చెప్పారు. నాణ్యమైన మందుల ఉత్పత్తికి చర్యలు తీసుకుంటున్నామని, ఈ విషయంలో 125కు పైగా ఔషధ తయారీ సంస్థల్లో తనిఖీలు చేపట్టామన్నారు.